안녕하세요. 요 며칠 저희 집안은 정말 전쟁 같았습니다. 가족들이 다 독감에 걸려서 고열에 기침까지 심하게 하면서 하나둘씩 쓰러져 갔거든요. 저 혼자 멀쩡한 게 오히려 미안할 정도로 생각이 들었습니다. 그때 교회 집사님 한 분이 아내가 얼른 나으라고 죽과 함께 생강꿀차 한 병을 사다가 주고 가셨어요. 처음에는 그냥 정성이 고마웠는데 막상 마시고 보니 생각보다 기침과 목 아픈데 정말 도움이 돼서 깜짝 놀랐습니다. 그럼 생강꿀차가 왜 이렇게 도움이 될까요? 첫째, 생강은 염증을 가라앉혀 줍니다. 생강에 있는 진저롤, 쇼가올이라고 하는 성분이 목 점막의 붓기를 줄여주고 기침을 유발하는 자극을 완화해 줍니다. 둘째, 따뜻한 생강의 성질이 기관지를 풀어줍니다. 몸을 따뜻하게 해주면서 가래나 기침 같은 증상이 조금씩 가라앉는 데 도움이 됩니다. 셋째, 꿀은 목을 부드럽게 코팅을 해줍니다. 그래서 따갑고 아픈 목을 진정시켜주고 마른 기침을 줄이는데 특히 효과가 있습니다. 먹는 방법도 간단합니다. 따뜻하게 데워서 한 잔씩 천천히 마시면 되고 하루 2, 3회 정도 충분합니다. 혹시 너무 진하다 싶으면 따뜻한 물로 조금만 희석해서 마시면 속도 부담이 적습니다. 기침이 심하면 잠들기 전에 한 잔 마시면 밤에 기침이 덜한데 도움이 되니까 참고하시길 바랍니다. 당신도 한 잔 드릴게요.